ఈ బకెట్లా పట్టుకొని మేము రేటేపల్లి కాలువగా పోయి మేము తెచ్చుకొని మేము నీళ్ళు తాగేది. ఇప్పుడు కూడా కాంగ్రెస్ వచ్చింది, ఇప్పుడు కూడా మాకు పట్టించేటోళ్ళు ఎవరు లేరు. ఓట్లు వేసుకుంటారు, వెళ్ళిపోతారు, వాళ్ళ పని వాళ్ళే చూసుకుంటారు. మాకు ఇదే బోరింగ్, మాకు ఆ పట్టుకొని మేము బుద్ధిలా ఏం లేదు, ఇలా నీళ్లు లేవు, నిప్పులు లేవు. మరి మాకు పట్టించేటోళ్ళు ఎవరు? మేము పని గిట పోవుడా ఈ నీళ్ళతోటి మేము ఇబ్బందితోటి బట్టలు కడగకుండా మళ్ళీ అయ్యే బట్టలు వేసుకొని ఉంటాను. వాసన వస్తుంది, నీళ్ళే తాగటానికి లేవు. చిన్న చిన్న పోరగాళ్ళు ఇక రారా, పోరగాళ్ళు ఇక రారా, కడగటానికి నీళ్లు లేవు బిడ్డ. ఈ పిల్లల చిన్న చిన్న పోరగాళ్ళు కూడా ఆరింటికి వచ్చినాం కూలి చేసుకొని. మరి మాకు నీళ్లు లేవు, నిప్పులు లేవు. వస్తారు కాంగ్రెస్ వాళ్ళు, వస్తారు టీఆర్ఎస్ వాళ్ళు, మరి మాకు పట్టించకుండా ఎవరు లేరు. ఇప్పటికైనా మరి ఎవరైనా పట్టించుకుంటే ఆయనకే ఓటేస్తాం. ఇప్పటికీ మేము గ్యారంటీ, మాకు బోర్ మాత్రం సవలా చేయాలి. మరి అత్తలేడా? అత్తలేడు, పోయి గెలిపించినాం. అటు పోయి అసెంబ్లీలో కూర్చున్నాడు. పోయి గ్రామ సర్పంచ్ లేడా? గ్రామ సర్పంచ్ ఉన్నాడు, అయినా కూడా అసెంబ్లీలో హైదరాబాద్ లో ఉన్నాడు. మాకు ఎవరు లేరు సార్. మరి మా గతి ఏంది? మాది పల్లెటూరులో మేము పని చేయన్నా, పిల్లలకు చూసుకో అన్నా. మా బట్ట ఇవాళ చేసిన తారాలు రేపు చేస్తాను, రేపు చేసిన బట్టలు ఎల్లుండి. మాకు ఏం కోసా ఇది? కంపల్సరీ మాకు బోర్ కావాలి. బోర్ ఇస్తే మేము మీకే ఎవరు ఇస్తారో వారికే మేము ఓటేస్తాం. మా విలేజ్ కి రారి, మా పల్లెకి రారి. మా పల్లె చిన్న పల్లె ఇది. మా పల్లెని చూసి ఎవరు వస్తలేరు. రోడ్లు చూడు సార్, రోడ్ ఏమన్నా ఉన్నదా? పిల్లలకు గట్లా తిరుగుతారు. పిల్లలకు ఏది లేదు సౌకారం, బడి లేదు, స్టడీ లేదు. బడిలా పిల్ల కూడా తోలుతాలేరు. ఒకటే టీచర్ ఉన్నది. మాకు ఎనీ టైం 9ంటికి టీచర్ రావాలి. మాకు ఇగో ఇప్పుడు నీళ్లు లేవు సార్. ఇగో ఇప్పుడు 10-15 సంవత్సరాలు ఇది చేసి మరి దీనికి ఎవరైనా పట్టించుకుంటారా? ఓటుకైతే వస్తారు, ఓటుకైతే వస్తారు, కానీ మాకు నీళ్ళ సౌకర్యం లేదు. మా పిల్లలకు మేము తానం పోసుడు ఏంది? మేము ఎట్లా? మాకు గతి ఏంది? టీఆర్ఎస్ వాడు అట్లా చేసే, కాంగ్రెస్ వాడు అట్లా చేసే. భగీరథ అట, భగీరథ మా కై ఒక్కరేనామా? కేసీఆర్ సార్ భగీరథ కాలువ అని ఇచ్చాడు. ఆ కాలువాడు ఆ రోడ్డు మీద తిరిగేటోళ్ళే వాళ్ళే బతుకుతారు, కానీ మా ఈ పల్లెని చూసేటోళ్ళు ఎవ్వరు లేరు సార్. ఈ పల్లెని మాకు చూసేటోళ్ళు ఎట్లయినా మా బాధ చూసి, మా పిల్లల బాధ